শারদীয়া স্বর্ণ সম্ভার 2023, সোমবার 9ই অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আসন্ন শারদীয়ার এই পুণ্য লগ্নে ক্রেতা বন্ধুদের কাঙ্ক্ষিত সাজে সাজিয়ে তুলতে মা কুঞ্জশ্রী জুয়েলারি আরও একবার হাজির সোনার গহনার আকর্ষণীয় সম্ভার নিয়ে, যেখানে আপনারা পেয়ে যাবেন সোনার গহনার মজুরিতে 30 শতাংশের বিশেষ ছাড়। সাথে থাকছে প্রতি 50,000 টাকার কেনাকাটায় নিশ্চিত উপহার ও 1 লক্ষ টাকার কেনাকাটায় একটি সোনার কয়েন। এছাড়া যে কোনো রূপোর গহনার মজুরিতে পেয়ে যান 100 শতাংশের বিশেষ ছাড়। আকর্ষণীয় অফারগুলো চলবে শুধুমাত্র 7ই অক্টোবর থেকে 24শে অক্টোবর পর্যন্ত। তাই মেতে উঠুন পুজোর আনন্দে, আর কেনাকাটা হোক শুধুমাত্রই মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। Swarnakomal Jewellers Sharad Argha osa mwtaini bagwi kaham sokha tei khaikwlaimung rwjaknai 11th October ni simi 21 October jora. Mega Lucky Draw o tongnai 40 gram ni rangchakni kanmanwi tei Daily Lucky Draw o tongnai tinta home kitchen appliances, salbrum kanmanwi paimani logi o tongnai rangchakni puisa, 100% khaikwlaimung rwjaknai hirani kanmanwini bainao, 25% khaikwlaimung rwjaknai rangchakni kanmanwini bainao, salbrum paimani logi o sokhat bo rwjaknai. Kwcham rangchakni kanmanwino swlai kwtal hallmark gwnang rangchak painani sep kaham bo rwjaknai. Osa mwtaini tero chwng sasa wngwi tongthwng. Tripura hasteni joto lukurokno osa mwtaini kha kaham yapharo. দুর্গোৎসবের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়া, 9ই অক্টোবর থেকে 21শে অক্টোবর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25 শতাংশ, হীরের গয়নাতে 15 শতাংশ ও গৃহরত্নের মূল্যের ওপর 10 শতাংশ ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি। আলোর উৎসব দীপাবলি ও ভাইফোঁটাকে সামনে রেখে আরও একবার ধামাকাদার অফার নিয়ে হাজির মা কুঞ্জশ্রী জুয়েলারি। নিত্য নতুন ডিজাইনের আকর্ষণীয় সব সোনার গহনার মজুরিতে থাকছে 30 শতাংশের বিশেষ ছাড়। রয়েছে প্রতি 50,000 টাকার কেনাকাটাতে নিশ্চিত উপহার। চোখ ধাঁধানো এই অফারগুলো চলবে 3রা নভেম্বর থেকে 11ই নভেম্বর পর্যন্ত। ঔজ্জ্বল্যে ভরপুর এই উৎসবের দিনগুলোতে নিজেও সেজে উঠুন মা কুঞ্জশ্রী জুয়েলারির সাথে। চম্পকনগর বাজার, পশ্চিম ত্রিপুরা। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা থেকে 12ই নভেম্বর পর্যন্ত। খুশির রোশনাইতে সানন্দ আহ্বানে সম্পদ ও ঐশ্বর্যের দেবী পা রাখুক আপনার ঘরে। 275 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়। Daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্রয়ে পাঁচটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো সোনার বদলে নতুন গয়না, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। জিএসআই আইজিআই পরীক্ষিত গৃহরত্ন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা নভেম্বর বুধবার থেকে 12ই নভেম্বর রবিবার পর্যন্ত। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ রয়েছে। আপনার ঘরের পুরনো সোনার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। স্বর্ণ শারদিয়া অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবি ব্যাংকের বিপরীতে। एक डबल स्कूप करने दो। Nice, bro. नया हीरो जूम है। इसके तो बड़े टायर्स है। इससे तो रिवर कैफे जा सकता है। और इसके अमेजिंग पिकअप से हिल पॉइंट का बेस्ट व्यू अपना। और corner bending lights. जंगल में छिपे फॉरेस्ट पेट्स तक पहुंचने के लिए। और तू जूम पे क्या कर रहा है? Plane vanilla. हाँ, यही सब मैं करके आया। और ये वेनिला तेरे लिए। अब हर राइड, हर गेम बड़ा बना ले। आ गया है नया hero zoom. Zoom मचा ले। Pani sare ga sare pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Phainai Osa Mwtai terni o hapharo lukurokni muchungmano teibo mwchangkukmani khlaiwi tisanani naharmungo haino hai rangchakni dal bidal hamkukmani offer tubui phai sokphai phirkha Ma Kunjasri Jewellers. Aro mannai joto paimung tei rangchak swnamungni making charge ni sakao 30% discount. Aboni logi logi tongo 50,000 ni paimungo kaham kaham sokat tei 1 lakh ni paimungo mannai kaisa gold coin. Aboni logi logi rupani kanmungni making charge ni sakao 100% discount. Phiyaba muitu narwkdi o offer tongnai 7 October salmarini simi 24 October salmari jora. Khatungma tei tongthokma bai kupulung wngwi phaithung norokni naitungmung tei paimung. Phiyaba norokni paimung Ma Kunjasri Jewellers ni thani simino wngthung. Swarnakamal ni wngwi joto Tripura ni lukurokno Osa Mwtai ni bagwi ani khani chibai tai kha kaham yapharo. Swarnakamal Sharadorgo ni offer chengsajaknai 11 October ni simi 21st October jora. O Osa Mwtai ni offer o norok kwbangma podre pod sokat tai discounts rokbo manwi mannai. Joto manwi paithani o norok rangchakni puisa tai 100% kammani yok o tai discount ni making charge o norok uki mannai. Khulumkha, o Osa Mwtai ni jorao norok jotoni nok nukhungo no kaham kwrwng, tongthok chathok tei chwngsacha wngwi tongthok. Omo hai jora kaham ni jorao Swarnakamal Jewellers tubui phaikha norokni bagwi kaisa kaham offer. Oro jagao norok manai rangchakni bainao 25% khe khaiklaimung tei mega lucky draw o tongnai 40 gram ni rangchakni kanmanwi. Hwnkhe daily lucky draw khe tongnai kaitham home appliance. Tei oro jagao kwcham rangchakni manwino swlaiwi norok hallmark gwnang kwtal rangchakni manwi mananibo sep mano. O mandano rwgwi norok jotono no borokno ang kha bai khobo. Hwnkhe o Osa Mwtai ni jora norok jotoni bagwino chwngsacha tei tongthotok wngwi tongthung. Hambai. Hambai. আরে দাদা, এত খুশি? নতুন কম্পিউটার? নতুন কম্পিউটার। তো কত দিয়ে নিলে? বিশ্বাস হবে না, 7,000 টাকা। কি? মাত্র 7,000 টাকা? মাত্র 7,000 টাকা। কোথা থেকে নিলে? Bright computer. Bright computer? তাহলে চলুন, আমরা ঘুরে আসি ব্রাইট কম্পিউটার থেকে। রাধাকৃষ্ণ জুয়েলারি নিয়ে এসেছে শারদীয়া স্বর্ণবাহার। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 225 টাকা ছাড়, হীরের গয়নার মজুরিতে 75% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গ্রহরত্নের মূল্যে 10% ছাড়। এছাড়াও থাকছে মেগা ড্রতে তিনটি স্কুটি অথবা তিনটি হীরে নেকলেস জেতার দুর্দান্ত সুযোগ, সঙ্গে প্রতিদিন চারটি সোনার কয়েন জেতার সুযোগ, আর প্রত্যেক কেনাকাটায় থাকছে নিশ্চিত উপহার। রাধাকৃষ্ণ জুয়েলারির শারদীয় স্বর্ণবাহার চলবে 11 থেকে 20 অক্টোবর পর্যন্ত। প্রতিদিন খোলা থাকবে শোরুম। সকলকে জানাই সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর ও বিলোনিয়া। শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ একবিংশতি বার্ষিকী শারদীয়া স্বর্ণ সম্ভার 2023। সোমবার 9ই অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। প্রতিটি কেনাকাটায় নিশ্চিত স্বর্ণমুদ্রা, 20 গ্রাম ও তার ঊর্ধ্বে সোনার গয়নার কেনাকাটায়। তার নিচে প্রতি কেনাকাটাতেও থাকছে আকর্ষণীয় উপহার। 200 টাকার ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গ্রহরত্নের এমআরপির ওপরে। Daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্র পাঁচটি স্কুটি, পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদীয়া স্বর্ণ সম্ভার 2023, সোমবার 9ই অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আসন্ন শারদীয়ার এই পুণ্য লগ্নে ক্রেতা বন্ধুদের কাঙ্ক্ষিত সাজে সাজিয়ে তুলতে মা কুঞ্জশ্রী জুয়েলারি আরও একবার হাজির সোনার গহনার আকর্ষণীয় সম্ভার নিয়ে, যেখানে আপনারা পেয়ে যাবেন সোনার গহনার মজুরিতে 30 শতাংশের বিশেষ ছাড়। সাথে থাকছে প্রতি 50,000 টাকার কেনাকাটায় নিশ্চিত উপহার ও 1 লক্ষ টাকার কেনাকাটায় একটি সোনার কয়েন। এছাড়া যে কোনো রূপোর গহনার মজুরিতে পেয়ে যান 100 শতাংশের বিশেষ ছাড়। আকর্ষণীয় অফারগুলো চলবে শুধুমাত্র 7ই অক্টোবর থেকে 24শে অক্টোবর পর্যন্ত। তাই মেতে উঠুন পুজোর আনন্দে, আর কেনাকাটা হোক শুধুমাত্রই মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। Swarna Kamal Jewellers Sharad Argha Osa mwtaini bagwi kaham sokha tei khaikwlaimung rwjaknai 11th October ni simi 21 October jora. Mega lucky draw o tongnai 40 gram ni rangchakni kanmanwi tei daily lucky draw o tongnai tinta home kitchen appliances, salbrum kanmanwi paimani logi o tongnai rangchakni puisa, 100% khaikwlaimung rwjaknai hirani kanmanwi ni bainao, 25% khaikwlaimung rwjaknai rangchakni kanmanwi ni bainao, salbrum paimani logi o sokhat bo rwjaknai. Kwcham rangchakni kanmanwi no swlai kwtal hallmark gwnang rangchak painani sep kaham bo rwjaknai. Osa mwtaini tero chwngsasa wngwi tongthwng. Tripura hasteni joto lukurokno Osa mwtaini kha kaham yapharo. দুর্গোৎসবের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়া, 9ই অক্টোবর থেকে 21শে অক্টোবর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25 শতাংশ, হীরের গয়নাতে 15 শতাংশ ও গ্রহরত্নের মূল্যের ওপর 10 শতাংশ ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো সোনার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। স্বর্ণ শারদিয়া অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবি ব্যাংকের বিপরীতে। एक double scoop vanilla. Nice, bro. नया हीरो ज़ूम है। इसके तो बड़े टायर्स हैं। इससे तू रिवर कैफे जा सकता है। और इसके अमेजिंग पिकअप्स हैं। हिल पॉइंट का बेस्ट व्यू अपना। और corner bending lights, जंगल में छिपे फॉरेस्ट फेस्ट तक पहुंचने के लिए। और तू ज़ूम पे क्या कर रहा है? Plain vanilla. हाँ, यही सब मैं करके आया। और ये वनीला तेरे लिए। अब हर राइड, हर गेम बड़ा बना ले। आ गया है नया hero zoom. Zoom मचा ले। Pani sa re ga sa re pa ma ga. Swarna Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Phainai Osa mwtai terni o hapharo lukurokni muchungmano teibo mwchangkukmani khlaiwi tisanani naharmungo. Haino hai rangchakni dal bidal hamkukmani offer tubui phai sokphai phirkha Ma Kunjasri Jewellers. Aro mannai joto paimung tei rangchak swnamungni making charge ni sakao 30% discount. Aboni logi logi tongo 50,000 ni paimungo kaham kaham sokat tei 1 lakh ni paimungo mannai kaisa gold coin. Aboni logi logi rupani kanmungni making charge ni sakao 100% discount. Phiyaba muitu narwkdi o offer tongnai 7 October salmari ni simi 24 October salmari jora. Khatungma tei tongthokma bai kupulung wngwi phaithung norokni naitungmung tei paimung. Phiyaba norokni paimung Ma Kunjasri Jewellers ni thani simino wngthung. Swarna Kamal ni wngwi joto Tripura ni lukurokno Osa mwtai ni bagwi ani khani chibai tai kha kaham yapharo. Swarna Kamal Swarudorbar ni offer chengsujaknai 11 October ni simi 21st October jora. O Osa mwtai ni offer o norok kwbangma podre pod sokat tai discounts rokbo manwi mannai. Joto manwi paithani o norok rangchakni puisa tai 100% kammani yok o tai discount ni making charge o norok uki mannai. Khulumkha, o Osa mwtai ni jorao norok jotoni nok nukhungo no kaham kwrwng, tongthok chathok tei chwngsacha wngwi tongthung. Omo hai jora kaham ni jorao Swarna Kamal Jewellers tubui phaikha norokni bagwi kaisa kaham offer. Oro jagao norok manai rangchakni bainao 25% khe khaiklaimung tei mega lucky draw o tongnai 40 gram ni rangchakni kanmanwi. Hwnkhe daily lucky draw khe tongnai kaitham home appliance. Tei oro jagao kwcham rangchakni manwino swlaiwi norok hallmark gwnang kwtal rangchakni manwi manani bo sep mano. O mandano rwgwi norok jotono no borokno ang kha bai khobo. Hwnkhe o Osa mwtaini jora norok jotoni bagwino chwngsacha tei tongthotok wngwi tongthung. Hambai. আরে দাদা, এত খুশি? নতুন কম্পিউটার? নতুন কম্পিউটার। তো কত দিয়ে নিলে? বিশ্বাস হবে না, 7000 টাকা। কি? মাত্র 7000 টাকা? একদম 7000 টাকা। কোথা থেকে নিলে? Bright computer. Bright computer? তাহলে চলুন, আমরা ঘুরে আসি ব্রাইট কম্পিউটার থেকে। রাধাকৃষ্ণ জুয়েলারি নিয়ে এসেছে শারদীয়া স্বর্ণবাহার। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 225 টাকা ছাড়, হীরের গয়নার মজুরিতে 75% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গ্রহরত্নের মূল্যে 10% ছাড়। এছাড়াও থাকছে মেগা ড্রতে তিনটি স্কুটি অথবা তিনটি হীরের নেকলেস জেতার দুর্দান্ত সুযোগ, সঙ্গে প্রতিদিন চারটি সোনার কয়েন জেতার সুযোগ, আর প্রত্যেক কেনাকাটায় থাকছে নিশ্চিত উপহার। রাধাকৃষ্ণ জুয়েলারির শারদীয় স্বর্ণবাহার চলবে 11 থেকে 20 অক্টোবর পর্যন্ত। প্রতিদিন খোলা থাকবে শোরুম। সকলকে জানাই সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর ও বিলোনিয়া। শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ একবিংশতি বার্ষিকী শারদীয়া স্বর্ণ সম্ভার 2023, সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। প্রতিটি কেনাকাটায় নিশ্চিত স্বর্ণমুদ্রা, 20 গ্রাম ও তার ঊর্ধ্বে সোনার গয়নার কেনাকাটায়। তার নিচে প্রতি কেনাকাটাতেও থাকছে আকর্ষণীয় উপহার। 200 টাকার ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গ্রহরত্নের এমআরপির ওপরে। Daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্র পাঁচটি স্কুটি, পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদীয়া স্বর্ণ সম্ভার 2023, সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আসন্ন শারদীয়ার এই পুণ্য লগ্নে ক্রেতা বন্ধুদের কাঙ্ক্ষিত সাজে সাজিয়ে তুলতে মা কুঞ্জশ্রী জুয়েলারি আরও একবার হাজির সোনার গহনার আকর্ষণীয় সম্ভার নিয়ে, যেখানে আপনারা পেয়ে যাবেন সোনার গহনার মজুরিতে 30 শতাংশের বিশেষ ছাড়। সাথে থাকছে প্রতি 50,000 টাকার কেনাকাটায় নিশ্চিত উপহার ও 1 লক্ষ টাকার কেনাকাটায় একটি সোনার কয়েন। এছাড়া যে কোনো রূপোর গহনার মজুরিতে পেয়ে যান 100 শতাংশের বিশেষ ছাড়। আকর্ষণীয় অফারগুলো চলবে শুধুমাত্র 7ই অক্টোবর থেকে 24শে অক্টোবর পর্যন্ত। তাই মেতে উঠুন পুজোর আনন্দে, আর কেনাকাটা হোক শুধুমাত্রই মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। Swarnakamal Jewellers Sharad Argha Osa mwtaini bagwi kaham sokha tei khaikwlaimung rwjaknai 11th October ni simi 21 October jora. Mega Lucky Draw o tongnai 40 gram ni rangchakni kanmanwi tei Daily Lucky Draw o tongnai tinta home kitchen appliances, salbrum kanmanwi paimani logi o tongnai rangchakni puisa, 100% khaikwlaimung rwjaknai hirani kanmanwini bainao, 25% khaikwlaimung rwjaknai rangchakni kanmanwini bainao, salbrum paimani logi o sokhat bo rwjaknai. Kwcham rangchakni kanmanwino swlai kwtal hallmark gwnang rangchak painani sep kaham bo rwjaknai. Osa mwtaini tero chwngsasa wngwi tongthwng. Tripura hasteni joto lukurokno Osa mwtaini kha kaham yapharo. দুর্গোৎসবের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়া, 9ই অক্টোবর থেকে 21শে অক্টোবর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25 শতাংশ, হীরের গয়নাতে 15 শতাংশ ও গৃহরত্নের মূল্যের ওপর 10 শতাংশ ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো সোনার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। স্বর্ণ শারদিয়া অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবি ব্যাংকের বিপরীতে। एक डबल स्कूप करने दो। Nice bro. नया हीरो जूम है। इसके तो बड़े टायर्स हैं। इससे तो रिवर कैफे जा सकता है। और इसके अमेजिंग पिकअप्स हैं। हिल पॉइंट का बेस्ट व्यू अपना। और corner bending lights. जंगल में छिपे फॉरेस्ट फेस्ट तक पहुंचने के लिए। और तू जूम पे क्या कर रहा है? Plain vanilla. हाँ, यही सब मैं करके आया। और ये वनीला तेरे लिए। अब हर राइड, हर गेम बड़ा बना ले। आ गया है नया hero zoom. Zoom मचा ले। Pa ni sa re ga sa re pa ma ga. Swarnakamal জুয়েলার্স, আপনার চেয়ে আপন। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। Phainai Osa mwtai terni o hapharo lukurokni muchungmano teibo mwchangkukmani khlaiwi tisanani naharmungo. Haino hai rangchakni dal bidal hamkukmani offer tubui phai sokphai phirkha Ma Kunjasri Jewellers. Aro mannai joto paimung tei rangchak swnamungni making charge ni sakao 30% discount. Aboni logi logi tongo 50,000 ni paimungo kaham kaham sokat tei 1 lakh ni paimungo mannai kaisa gold coin. Aboni logi logi rupani kanmungni making charge ni sakao 100% discount. Phiyaba muitu narwkdi o offer tongnai 7 October salmarini simi 24 October salmari jora. Khatungma tei tongthokma bai kupulung wngwi phaithung norokni naitungmung tei paimung. Phiyaba norokni paimung Ma Kunjasri Jewellers ni thani simino wngthung. Swarna Kamal ni wngwi joto Tripura ni lukurokno Osa mwtaini bagwi ani khani chibai tai kha kaham yapharo. Swarna Kamal Sorodorbo ni offer chengsujaknai 11 October ni simi 21st October jora. O Osa mwtaini offer o norok kwbangma podrepod sokat tai discounts rokbo manwi mannai. Joto manwi paithani o norok rangchakni puisa tai 100% kammani yok o tai discount ni. আলোর উৎসব দীপাবলি ও ভাইফোঁটাকে সামনে রেখে আরও একবার ধামাকাদার অফার নিয়ে হাজির মা কুঞ্জশ্রী জুয়েলারি। নিত্য নতুন ডিজাইনের আকর্ষণীয় সব সোনার গহনার মজুরিতে থাকছে 30 শতাংশের বিশেষ ছাড়। রয়েছে প্রতি 50,000 টাকার কেনাকাটাতে নিশ্চিত উপহার। চোখ ধাঁধানো এই অফারগুলো চলবে 3রা নভেম্বর থেকে 11ই নভেম্বর পর্যন্ত। ঔজ্জ্বল্যে ভরপুর এই উৎসবের দিনগুলোতে নিজেও সেজে উঠুন মা কুঞ্জশ্রী জুয়েলারির সাথে। চম্পকনগর বাজার, পশ্চিম ত্রিপুরা। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা থেকে 12ই নভেম্বর পর্যন্ত। খুশির রোশনাইতে সানন্দ আহ্বানে সম্পদ ও ঐশ্বর্যের দেবী পা রাখুক আপনার ঘরে। 275 টাকা ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 100% ছাড় হীরের গয়নার মজুরিতে, নিশ্চিত উপহার প্রতিটি কেনাকাটায়, daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্রয়ে পাঁচটি স্কুটি। পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম। পুরনো সোনার বদলে নতুন গয়না, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। জিএসআই, আইজিআই পরীক্ষিত গ্রহরত্ন। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, চমক ভরা ধনতেরাস, 1লা নভেম্বর বুধবার থেকে 12ই নভেম্বর রবিবার পর্যন্ত। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। This is Hiali Jomatia. Hello and welcome to your most exclusive daily news. Firstly, let us look at the headlines of the day. A 15 years old young girl died due to electrocution while charging a mobile phone. Her name was Susmita Rudrapal. After the incident, she was immediately taken to Jirania Hospital and later was referred to Agartala GB Hospital. However, she died late on Wednesday night. Body of a man found hanged in a rented house of Agartala Pratapgarh area on Thursday afternoon. His name was Puran Sutradhar, resident of Jirania. Police rushed to the spot immediately after they got the information of the incident. Six foreign tourists who have come to Tripura were beaten up by some of the miscreants. Along with that, the tourist car was also vandalized. Incident occurred at the highway between Bishalgarh and Sonamura on Wednesday night. After Wednesday, the enforcement team of Sadar Sub-District Administration also launched a demonstration operation in the capital's Maharajganj market on Thursday. The price of onion in the market is unusual, but no initiative is taken by the food department so far. Litan Rudrapal tried to stab his wife and mother-in-law with a sharp knife for refusing to divorce him. After the incident, wife Ruma Bhumik and mother-in-law Uma Bhumik was taken to Jirania Hospital and later was referred to Agartala GB Hospital. State IPFT AGS Minister Shukla Charan Noatia, State Secretary Swapan Debbarma, and Vice President ex-MLA Prasanta Debbarma went to visit the house of deceased Biswajit Debbarma, Secretary of IMWU of Khowai East Division, who died a few days ago, ran over by an auto. Bringing to you the news of the day. A 15 years old young girl died due to electrocution while charging a mobile phone. Her name was Susmita Rudrapal. After the incident, she was immediately taken to Jirania Hospital and later was referred to Agartala GB Hospital. However, she died late on Wednesday night. According to the details, it is known that this 15 years old girl of Jirania tried to charge her phone in an electrical cord at home on Wednesday evening, but she was electrocuted while trying to charge her phone because the electrical cord was broken. With that, this girl who was studying at class 10 was electrocuted. Trying to save his daughter, Father Rudrapal also got electrocuted. After the incident, the villagers immediately took them to Jirania Hospital, but Susmita Rudrapal was referred to Agartala GB Hospital because of her critical health condition. However, she died late on Wednesday night. ঘটনাটা হচ্ছে, মানে, কারেন্টের বোর্ড আছে না, বোর্ডটা ভাঙ্গা, ভাঙ্গা যে, তাই তবু তারপরে এখানে চার্জ দিতে গেছে, গেছে পরে ওই শর্ট খাইয়া মানে ইয়ে হয়ে গেছে। মানে কি লাগাইতে গেছিল? মোবাইলের চার্জার লাগাইতে গেছে। কয়টার সময় হয়েছে ঘটনাটা? ঘটনাটা তো 12টা, 12:30টার দিকে। প্রথমে কে দেখছে বিষয়টা? বিষয়টা মা শুনছে, মা কইরা পড়ে যাও না, মা শুনছে, মা যে উঠতে বাবা গিয়া মানে ঠাস করে ধরছে, বাবাও শর্ট খাইছে। তারপর ওই সময়তে মানে ঘরে কে কে আছে? এরা মা বাবাই আছে, আর মেয়ে আছে। পরে কিভাবে ছুটছে কারেন্ট থেকে? ওই তো যখন মা প্লাগ খুলছে, তখন মানে ছুটছে আর কি। কোন হাসপাতাল নিছেন প্রথমে? জিরানিয়া হাসপাতালে। তারপর? তারপরে জিবি রেফার করছে, জিবি। জিবিতে আনার পর মৃত্যু হয়েছে কোন সময়? এটা ঠিক হয়তো 3টা নাগাদ বা 2:30, 3টা নাগাদ। গতকাল রাতে? ওই গতকাল। মেয়েটার নাম কি? সুস্মিতা রুদ্রপাল। বয়সটা কত? বয়সটা 15। বাবার নাম? প্রদীপ রুদ্রপাল। বাড়িটা কোন জায়গায়? বাড়ি হচ্ছে জিরানিয়া। কোন ক্লাসে পড়াশোনা? ওই তো ক্লাস 10, 9। স্কুলের নাম? এই তো চৌধুরী বালিকা বিদ্যালয় হায়ার স্কুল। সুস্মিতার ভাই বোন কজন? ভাই বোন নাই। আগে এক বোন আছিল, মারা গেছে। বড় বোন না ছোট বোন? বড় বোন আছিল, মারা গেছে। কিভাবে মারা গেছে? এটা আগুনে পুড়ে মারা গেছে। On Thursday, after the post-mortem, the body of Susmita Rudrapal was handed over to her family. It is also known that few years ago, elder sister of Susmita Rudrapal also died in a fire, and then this incident happened. Family members are now mourning on the incident that happened back to back in their household. Reported by Pranav from Agartala, Chini Khorang. Body of a man found hanged in a rented house of Agartala Pratapgarh area on Thursday afternoon. His name was Puran Sutradhar, resident of Jirania. Police rushed to the spot immediately after they got the information of the incident. A body of a man of 50 years old who was a carpenter by profession was found hanged at a rented house on Agartala Pratapgarh area on Thursday afternoon. The whole area was seen in chaos surrounding the incident. His name was Puran Sutradhar, resident of Jirania. Police rushed to the spot immediately after they got the information of the incident. According to the details, it is known that he was in a jail for about 3 months and was released from jail and returned home during Durga Puja. Police believe that this is a case of a suicide, but his family are unaware of the reason behind his suicide. কাছে গেছি, সকালে দেখে গেছে, এনে বইয়া রইছে। আজকে 3 মাস হইছে, জেলের থেকে 3 মাসের মতো ছুড়ে আনছি। কতলা টাকা পয়সা নুন চুন লইয়া, এরপর তো ছুড়ে আনছি। কই যেতাম না, কি লিগে তা করতে। জেলে কি লিগে গেছে? হ্যাঁ? জেলে কি লিগে আসলো? জেলে মদ খাইয়া, মদ খাইয়া বিয়ে করছিল, তারপরে লইয়া গেছে। Police sent his corpse to Agartala GB Hospital for post-mortem after his body was taken down. Likewise, police are now investigating the case thoroughly. খবর পাওয়া হইলো যে এখানে একটা অস্বাভাবিক মৃত্যু, যেমন ফাঁসি দিয়ে আত্মহত্যা করেছে এমন আমরা একটা খবর। তো যেদিন সেই খবর অনুসারে আমরা এখানে আসি, আসার পরে দেখি যে পিছনে একটা ফাঁসির রশি দ্বারা ঝুলন্ত অবস্থায়, তো বাকিটা মানে আমরা পিএম রিপোর্ট সংগ্রহ করার পরে বুঝতে পারবো এটা। মানে প্রাথমিকভাবে কি দেখছেন, কিভাবে হতে পারে, মানে নিজেই কি আত্মহত্যা করছে? হ্যাঁ, প্রাথমিকভাবে দেখা যাচ্ছে যে ইচ্ছাকৃতভাবে হ্যাঙ্গিং হয়েছে, কিন্তু তথাপি আমরা ডাইরেক্টলি বলতে পারবো না যতক্ষণ পর্যন্ত ডাক্তারের PM examination report না আসে। নাম কি ওনার, বয়স কত? নাম হলো ওনার নাম হলো পূরণ সূত্রধর, বয়স 50, পিতা হচ্ছে অবনী সূত্রধর। কি করতেন উনি? উনি কার্পেন্টারের কাজ করতেন, কাঠের কাজ। মানে ঘটনাটা কি নিয়ে হতে পারে? ঘরের মধ্যে কি কোনো এরকম? প্রাথমিকভাবে ওনার ছেলে এবং পরিবারজন বলছে যে উনি অতিরিক্ত ড্রিঙ্ক করতো, প্লাস পারিবারিক আর্থিক সংকট, এই কারণে মনে হয় আত্মহত্যা করেছে, এমন ওনারা বক্তব্য। Reported by Pranab from Agartala, Chini Khorang. Six foreign tourists who have come to Tripura were beaten up by some of the miscreants. Along with that, the tourist car was also vandalized. Incident occurred at the highway between Bishalgarh and Sonamura on Wednesday night. Six foreign tourists who have come to the state have had a terrible experience. On Wednesday night on the highway of Sonamura near Bishalgarh market, some of the tourists of Bangladesh who came to visit Tripura were beaten up by some of the miscreants, and along with that, their car was also vandalized. The miscreants spoke to them using the vulgar words and also attacked on the car driver and two tourists. Along with that, they also vandalized the car with number TR03Q0418 in which the tourists were present. The affected Bangladeshi tourists and others came to Bishalgarh police station in a helpless condition. Surrounding the incident, the foreign tourists said that they were totally disappointed with the incident. তো এবার ত্রিপুরাতে এসে ভয়াবহ অভিজ্ঞতার শিকার হলাম আমরা। আমি সকালে আসছি আজকে, তো আগরতলা গিয়েছিলাম ঘুরতে। তো ঘোরার পরে আমি একটা গাড়ি রিজার্ভ করছিলাম। তো গাড়ি দিয়ে আসার সময় আমাদের ড্রাইভার একজন গাড়িকে ওভারটেক করে। এটা রাস্তা ওভারটেক করার পরে আমরা তো আমাদের গতিতে আসছিলাম। তো আসার পরে বিশালগড় বাজারে ওই গাড়িটা আমাদেরকে ওভারটেক করে দাঁড় করায়। দাঁড় করে বলতেছে আমরা ওনাদেরকে নাকি গালি দিছি। আমরা আসলে ওনাদেরকে কোনো গালিগালাজ কিছুই করি নাই। তো ওই প্রেক্ষাপটে তারা আমাদের ড্রাইভারকে মারে, সাথে আমাদের আরও আমরা টোটাল ছজন ছিলাম, ছজনের মধ্যে দুজনের গায়ে হাত তোলে। তারপরে সবার পরিচয় জিজ্ঞেস করলো, আমি পরিচয় দিলাম যে, "ভাই, আমি বাংলাদেশ থেকে আসছি, আমি বেড়াতে আসছি।" তো এই কথা বলার পরে ওনারা আমার সাথে আরও খারাপ বিহেভ করলো, যে বললো যে মদ খাইছি, এই করছি, সেই করছি, রোহিঙ্গা, মানে যত যেই খারাপ অভিজ্ঞতার শিকার হওয়া যায়, সেই অভিজ্ঞতা অর্জন করলাম আর কি। তো আমি, তাদের লোক সংখ্যা বেশি ছিল, এখানে কথা বলার কোনো রাস্তা নাই, তো আমি চুপচাপ ছিলাম। তারপর আমি বললাম যে যদি আমি নেশা করে থাকি তাহলে আমাকে ডোপ টেস্ট করা। করে আসছি, সকালবেলা আসছি পাসপোর্টে, আমি শ্রীমন্তপুর বর্ডার দিয়ে আসছি। আটকানোর উদ্দেশ্য ছিল আমরা ওভারটেক করতে নাকি তাদেরকে গালি দিয়েছি। তারা ফার্স্টে একটা গাড়ি দুজনে আটকায়, তারপরে 15-20 জন হয়ে যায়। এখানে স্থানীয় যারা আছে 2-3 মিনিটের মধ্যে সবাই চলে আসে। Police then get on their duty to arrest the miscreants as soon as they got the complaints of the incident. However, till the time of reporting the news, police has not arrested any of the offenders. Reported by Ashish from Bishalgarh, Chini Khorang. After Wednesday, the enforcement team of Sadar Sub-District Administration also launched a demonstration operation in the capital's Maharajganj market on Thursday. The price of onion in the market is unusual, but no initiative is taken by the food department so far. কতটুকু আনছিলেন আপনি? আমি 90 কেজি। এই পেঁয়াজটি কত? 60 টাকা। 60, এটাও 60। এটা কিনা কত পড়ছে? 5.50। 5.50। দাম কিভাবে দিচ্ছে? The price of onion is beyond the reach of the common people in the market, and in order to control and bring the price down to normal, every day the enforcement team of Sadar Sub-District Administration and Food Department raid in different markets of the capital. But Food Department could not control the price hike of the onion so far. After Wednesday, the enforcement team of Sadar Sub-District Administration also launched a demonstration operation in the capital's Maharajganj market on Thursday. On this day, the enforcement team of Sadar Sub-District Administration visited the wholesalers, retailers, and small shopkeepers who sell onion at Maharajganj market. Sufficient quantity of onion is stocked in the market, but the reason for the sudden increase in the price of onion in the market is not known. Enforcement team of SDM urged the buyers to check the price and buy onions. আমরা কালকেও এসেছিলাম, আজকেও আমরা আসলাম, সকাল থেকে আমরা আছি। তো আমাদের যে অভিজ্ঞতা বা যা আমরা দেখলাম যে পেঁয়াজের যে কালকের যে রেটটা আমরা দেখেছিলাম, সেই রেটেই আছে এভারেজ। কিন্তু যেটা আমরা লক্ষ্য করলাম যে আমরা বেশ কয়েকটা হোলসেলের দোকান আমরা গেলাম, পাশাপাশি আমরা রিটেলের দোকানও আমরা ভিজিট করেছি, চেকটা মানে রেটটা কম্পেয়ার করার জন্য। তো হোলসেলার এবং যে সেকেন্ড হোলসেলার যারা, এদের মধ্যে যে রেটের যে একটা মানে পার কুইন্টাল রেটের যে একটা ডিফারেন্স, এটা আজকেও আমরা লক্ষ্য করছি। অনেকেই একটা রেটের একটা, মানে কি বলবো, যে এই দোকানের এই একটা রেট যেমন ধরুন 5400 পার কুইন্টাল, আরেকটা দোকানে আমরা দেখলাম যেমন 5500 পার কুইন্টাল, আরেকটাতে দেখছি যে 5450 টাকা, হ্যাঁ, পার কুইন্টাল। তো এই যে এটা হওয়াটা ঠিক না, কারণ এই 25 মিটারের মধ্যে এরকম চেঞ্জ হওয়ার কথা না। পাশাপাশি আমরা যখন রিটেলের দোকান যখন ভিজিট করলাম, ওরা 65 টাকা বিক্রি করছেন। তো ওনারা 65 টাকা যখন বিক্রি করছেন, যখন আমরা স্টক এবং পারচেজ মেমো চাই, ওনারা দেখাতে পারেননি। পাশাপাশি দেখলাম রিটেলারদেরকে যখন বললাম যে, "ঠিক আছে, আপনি বলুন কার দোকান থেকে কিনছেন, সেটা আমাদেরকে বলুন", ওনারা ইভেন নাম বলতেও মানে ওনারা চাইছেন না। তো আমি জানি না কেন যে এরা এত আতঙ্কিত। হ্যাঁ, পাশাপাশি যখন আমরা বললাম যে, "তাহলে আপনার এগেনস্টে আমরা অ্যাকশন নিচ্ছি, আপনার ওয়েট অ্যান্ড মেজারের কাগজ আমরা নিয়ে যাব", তখন উনি বলছেন নাম, কিন্তু কাগজ দেখাচ্ছেন না। পাশাপাশি অন্য আরেকটা দোকানে যখন গেলাম, উনি কাগজ দেখাচ্ছেন যে 65 টাকা আমরা বিক্রি করছি, আমার কেনা পড়েছিল 5400। তো সারপ্রাইজিংলি যখন উনি 5400-র একটা কাগজ দেখালেন, একটু আগে আমরা ওনার দোকানটা ভিজিট করেছিলাম, তখন উনি বলেছিলেন যে, "না, এই দোকান আমরা গতকাল কোনো পেঁয়াজই বিক্রি করিনি।" অথচ এখন যখন আমরা রিটেলারের মেমোটা এসে দেখালাম, উনি বলছেন যে, "হ্যাঁ, আমার ছেলেটা ভুল করেছে, হ্যাঁ, আমি কালকে দোকান, হ্যাঁ, আমার 100 ব্যাগ এসেছিল, এখানে বিক্রি করেছি।" তো একটা অবজারভেশনেই যে পেঁয়াজ মার্কেটে যথেষ্ট আছে, পেঁয়াজের কোনো ঘাটতি নেই। আমরা দেখেছি যে আজকে আমরা কয়েকটা দোকানে হোলসেল যে নাসিক থেকে যে পেঁয়াজ এসেছে, তার আমরা ইনভয়েস আমরা পেয়েছি। হিউজ পেঁয়াজ আছে মার্কেটের মধ্যে, কিন্তু এই যে হোলসেলারদের মধ্যে যে একটা লিঙ্কলেস, মানে তাদের মধ্যে যে একটা যে কমিউনিকেশনের অভাব, এটা আমরা দেখছি। আর রিটেলারদের মধ্যে যে তারা যখন হোলসেলারদের কাছ থেকে আনেন, যদি ওনারা যদি প্রপারলি মেমোটা নিতেন, তাহলে হয়তো মানে ওনারা 60 রুপিসে বিক্রি করতে পারতেন, ইভেন 58 টাকা তো ওরা বিক্রি করতে পারতেন। তো এই জিনিসগুলি আমরা মানে আমরা অবজারভেশনে এসেছি। তো অ্যাকর্ডিংলি আমরা যা যা আমাদের করার আমরা করেছি, কিছু কাগজপত্র নিয়েছি। স্যারের সঙ্গে কথা হবে, এসডিএম স্যারের সঙ্গে, তো প্রশাসনের কথা হবে, অ্যাকর্ডিংলি কিছু অ্যাকশন তো নিতেই হবে। The enforcement team of Sadar Subdivision Administration was headed by Sadar Subdivision DCM Ranjit Kumar Das. Sufficient quantity of onion is stocked in the market and there is no need to worry about it, said the officials of the enforcement team. Reported by Amit from Agartala, Chini Khorang. Litan Rudrapal tried to stab his wife and mother-in-law with a sharp knife for refusing to divorce him. After the incident, wife Ruma Bhumik and mother-in-law Uma Bhumik was taken to Jirania Hospital and later was referred to Agartala GB Hospital. Incident occurred at Kalabagan area under Jirania Police Station. A housewife named Ruma Bhumik from Jirania Kalabagan came to her mother house after she came to learn about the extramarital affairs of her husband. After that, a divorce notice was sent by Litan Rudrapal to his wife. But wife Ruma Bhumik and her family doesn't agree with the divorce. At last, Litan Rudrapal came at his wife's house at Jirania Kalabagan and tried to stab his wife and his mother-in-law with a sharp object. After the incident, wife Ruma Bhumik and mother-in-law Uma Bhumik was taken to Jirania Hospital and later was referred to Agartala GB Hospital. ওরা তো হাজব্যান্ড কয়েকদিন আগে রাস্তার মধ্যে মারপিট করছে। রাস্তাতে বাড়িতে আইতে প্রচণ্ডভাবে রাস্তার মধ্যে মারপিট করছে। তারপর কালকে কি জানি ওর স্বর্ণের দোকান, জুয়েলারি দোকান, একটা হাতের মধ্যে কি নিয়ে সেটা প্রচণ্ডভাবে ইয়ে করছে। মারামারি করছে। পাশাপাশি ওনার মারও কি আক্রমণ করা হয়েছে? হ্যাঁ, হ্যাঁ। ওনার মারও কি আক্রমণ করা হয়েছে? ওনার মারও তো পেটের মধ্যে, ঘাড়ে, পিঠে প্রচণ্ডভাবে আক্রমণ করছে। বর্তমানে দুইজনের অবস্থা কিরকম? একদম খারাপ, বেশি ভালো না। তো হঠাৎ করে স্বামী এরকম মানে করার কারণটা কি? ওদের মধ্যে কবে থেকে ঝগড়া চলছে। ও তো আলাদা থাকে, ওর প্রচণ্ড পরিমাণে ড্রিঙ্কস করে, ও একটা মেয়ের সঙ্গে থাকে, তো এইসব নিয়ে ওদের মধ্যে ঝগড়া। বর্তমানে আপনার বোন মানে কার সঙ্গে থাকে? ও বাপের বাড়িতে থাকে, মার সঙ্গে থাকে। কতদিন যাবত? হয়ে গেছে, 2-3 বছর হয়ে গেছে। তো পাশাপাশি ওনার স্বামী নাকি একটা ডিভোর্সের মামলা চাইতেছে বা ডিভোর্স চাইতেছে? হ্যাঁ, ডিভোর্স। কি কারণে চাইতেছে? ওটা তো আমি জানি না, ওরা ওদের মধ্যে, এটা আমি ঠিক জানি না। উনি কি আলাদাভাবে কোনো সংসার বা হ্যাঁ, উনি একটা মেয়ের সঙ্গে থাকে। কতদিন যাবত মানে এই সংসার? হয়ে গেছে, 2 বছরের মতো হয়ে গেছে। আপনার বোনের যে বিয়ে হয়েছে, মানে কতদিন হয়েছে? বিয়েটা কত বছর হলো? বিয়ে কত বছর হলো? কত বছর হলো বিয়ে হয়েছে? কয় বছর হলো বিয়ে হয়েছে? After the incident, Liton Rudra Paul was beaten up severely by the locals and at last was handed over to the police. Later, police arrested Liton Rudra Paul in the crime of attempting to stab his wife and mother-in-law. Bureau Report, Chini Khorang. State IPFT AGS Minister Shukla Charan Noatia, State Secretary Sopon Debbarma, and Vice President ex-MLA Prasanta Debbarma went to visit the house of deceased Biswajit Debbarma, Secretary of IMWU of Khowai East Division, who died a few days ago, ran over by an auto. On the last 26th of October, a man named Biswajit Debbarma from Khowai Bachaibari, Chorgaria, was ran over to death by an auto with number TR06 2777 at Khowai Bachaibari market. After an accident, he was taken to Khowai Hospital by the locals, but then was referred to Agartala GB Hospital because of his serious health condition. However, Biswajit Debbarma died at Agartala GB Hospital on Sunday. Biswajit Debbarma was the secretary of IPFT Motor Shramik Union, IWMU. After the incident, Khowai police seized the auto with number TR06 2777 that hit Biswajit Debbarma. State IPFT AGS Minister Shukla Charan Noatia, State Secretary Sopon Debbarma, and Vice President ex-MLA Prasanta Debbarma, President of Khowai East Division Firoz Debbarma, and President of Khowai East Division IMWU Santosh Debbarma went to visit the house of deceased Biswajit Debbarma after they got the news of the incident. State IPFT Secretary Sopon Debbarma asked the government to help the family with all the necessities while giving a condolences to the family. Tini chwng oro phaimani hinkhe chini je Biswajit, takhuk Biswajit, bo chini Indigenous Motor Workers Union ni secretary tongmani oroni. Bono Pappu Kor hinwi Asram, bobo Asrambarini kaisa auto driver, chuwak nwngjak, drugs chajak, lama o bono thutai kwlangwi miya salsa swkango bo thwikha. Bono chwng nailainani bagwi chini Honorable Minister tei ang ani logi tongo IPFT ni Vice President, ang sohoklai chwng pura chini Khowai Sub Division ni chini je adong IPFT ni chwng tini bini nogo phaiwi khakchangma kisa rida manno kok salaiwi aboni bagwi chwng phailaimani tini o jaga. Likewise, IPFT functionaries demanded for the strict punishment for the auto driver that ran over and killed Biswajit Debbarma. Reported by Biplab from Khowai, Chini Khorang. Now, it's time for a short break. For more exclusive news and to get latest update about the state and the nation, keep watching Chini Khorang. एक double scoop vanilla. Nice, bro. नया hero zoom है। इसके तो बड़े टायर्स हैं। इससे तो रिवर कैफे जा सकता है। और इसके अमेजिंग पिकअप्स हैं। हिल पॉइंट का बेस्ट व्यू अपना। और corner bending lights. जंगल में छिपे फॉरेस्ट फेस्ट तक पहुंचने के लिए। और तू जूम पे क्या कर रहा है? Plain vanilla. हाँ, यही सब मैं करके आया। और ये वनीला तेरे लिए। अब हर राइड, हर गेम बड़ा बना ले। आ गया है नया hero zoom. Zoom मचा ले। মশলা হাতে নয়, চামচে তুলুন। লংতরাই গুঁড়ো মশলার প্রতিটি 250 গ্রাম প্যাকেটের সাথে একটি চামচ ফ্রি। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। আরে দাদা, এত খুশি? নতুন কম্পিউটার? নতুন কম্পিউটার। তো কত দিয়ে নিলে? বিশ্বাস হবে না, 7000 টাকা। কি? মাত্র 7000 টাকা? 7000 টাকা। কোথা থেকে নিলে? Bright computer. Bright computer? তাহলে চলুন, আমরা ঘুরে আসি ব্রাইট কম্পিউটার থেকে। Welcome to the most exciting and exclusive news after a short break. Once more, let us look at the headlines of the day. A 15 years old young girl died due to electrocution while charging a mobile phone. Her name was Susmita Rudrapal. After the incident, she was immediately taken to Jirania Hospital and later was referred to Agartala GB Hospital. However, she died late on Wednesday night. Body of a man found hanged in a rented house of Agartala Pratapgarh area on Thursday afternoon. His name was Puran Sutradhar, resident of Jirania. Police rushed to the spot immediately after they got the information of the incident. Six foreign tourists who have come to Tripura were beaten up by some of the miscreants. Along with that, the tourist car was also vandalized. Incident occurred at the highway between Bishalgarh and Sonamura on Wednesday night. After Wednesday, the enforcement team of Sadar Sub-District Administration also launched a demonstration operation in the capital's Maharajganj market on Thursday. The price of onion in the market is unusual, but no initiative is taken by the food department so far. Litan Rudrapal tried to stab his wife and mother-in-law with a sharp knife for refusing to divorce him. After the incident, wife Ruma Bhumik and mother-in-law Uma Bhumik was taken to Jirania Hospital and later was referred to Agartala GB Hospital. State IPFT AGS Minister Shukla Charan Noatia, State Secretary Swapan Debbarma, and Vice President ex-MLA Prasanta Debbarma went to visit the house of deceased Biswajit Debbarma, Secretary of IMWU of Khowai East Division, who died a few days ago, ran over by an auto. Bringing to you the news of the day. Serious allegation against Daily Fresh Water Company of Belonia of selling a water illegally, avoiding the rules and regulation of government. The owner of this Daily Fresh Water Company, Bipul Nath, abused the media in obscene language during the interaction with the media. Different illegal works are done throughout the state and we can see and hear every day. But today's case is different. It is a case about a fresh drinking water that is being illegally sold and without following the government rules and regulation. Serious allegations were made against Bipul Nath, the owner of a factory named Daily Fresh Drinking Water in Belonia on Tuesday. Although the name of the company is Daily Fresh Water, Jivan Dhara has set the label in water bottles. This company has flourished in Belonia, Satmura Bridge, so many area. Even though there are no rules and guidelines of the government, the food safety officer and the sub-divisional administration officials are repeatedly pointing fingers at this company as to how much life will be maintained by the drinking water. The people in charge of the prosecution have to rush to this water company again and again after receiving various complaints. However, the owner of this Daily Fresh Water Company, Bipul Nath, abused the media in obscene language during the interaction with the media. আপনারা প্রয়োজন নাই। আপনাদের এখানে তোমার প্রয়োজন নাই, তোমার কোনো প্রমিনেন্ট ফিগার না তুমি। কি প্রমিনেন্ট ফিগার আর কি আছে? আপনারা কোনো গভর্নমেন্ট অথরিটি না, আমরা জবাব দেই না। আপনি কি সংবিধান শিখাবেন? আপনার গভর্নমেন্ট অথরিটি জানাইয়া পারমিট লইয়া আইন। হ্যাঁ? পারমিট লইয়া আইন। কি হয়েছে? এসব মোবাইল রাখো তুমি। আচ্ছা। পারমিট লইয়া আইন। তুমি উড়াই দিও। আচ্ছা। তোমার private property, government property না। 100 বার। দুনিয়া নাই। এর কোনো বাড়া গেছো না। এর আগেও তো সিজ হয়েছিলেন। সিজ হলে হইব, গভর্নমেন্ট দেখবো। তো দুই নম্বরই না করলেন কেন? তুমি কেন? এটা তো গভর্নমেন্ট। আরে গভর্নমেন্ট দেখবো বল, বিএস দেখবো। আচ্ছা। প্রশাসন দেখবো। হ্যাঁ। তুমি প্রশাসন কি দেবো? 100 বার। যাও প্রশাসন আনো। ডিএম আনো, সিএম আনো। প্রশাসনের কি লোম না? আচ্ছা, আচ্ছা, আচ্ছা। সাংবাদিক। হ্যাঁ? কি কইছেন? এরিয়ার ভিতরে ঢুকবে না। মেরা নেবেন? তার মনে তো নাই। তুই? এরিয়ার ভিতরে ঢুকবে না। কি করবেন? পুলিশ জানামু। পুলিশ তাহলে আমরা জানাই? জানান। জানান, আপনাকে আপনার কাছে হাত তুলছি। না, না, 100 বার না। আমরা শুধু কথা কইতে আইছিলাম। এরকম দুর্ব্যবহারের কারণ কি? আপনার পারমিট নাই, একটা রানিং আমাদের ক্যামেরা ভিতরে হাত ভিতরে। আচ্ছা। এমন দুর্ব্যবহার করতেছেন কেন? আরে আপনারা এমন দুর্ব্যবহার কেন করতেছেন? দুর্ব্যবহার। হ্যাঁ? এরপরে আমরা করতেছি। আচ্ছা। আপনারা এই একটা পাবলিক প্রপার্টিতে এরকম দরজার ভিতরে ঢুকতে কি ঢুকতে পারেন না। কার ভিতরে ঢুকছে? ঢুকছেন আপনি। বাই করেন তো সিসি, তাহলে CC camera record by করেন। বিহেভ করে লাইছেন না তখন। CC camera record by করেন। আপনি তো সংবিধান জানেন। মিসবিহেভ করছে। আপনি তো স্টাফের লগেও মিসবিহেভ। সংবিধানের নিয়ম সবই জানেন দেখি। লগেও মিসবিহেভ করছেন। হ্যাঁ, হ্যাঁ। আপনারা স্টাফের লগেও মিসবিহেভ করছেন। এখানে মহিলা আছে, আপনারা ঢুকার পারমিশন নাই। আচ্ছা। কে কইছে আপনারা? আপনি সিসি ফুটেজ দেখাচ্ছেন, আমরা ঢুকছি। কেরে দেখাইতাম? ও তো। আপনি পুলিশ নি? আপনি তো কইতেছেন। জানান, আমরা দেখামু। ওকে। পুলিশ জানান, অথরিটি পারমিট লেন। এই মোবাইল, মোবাইল বার। কি মোবাইল বানানো বুঝলাম না। আমি মোবাইল কিলা ধরে না? মোবাইলে হাত দেন কি লেগা? মোবাইলে হাত দেন কি লেগা? মোবাইলে হাত দেন কি লেগা? আর শুনতে রাজি নাই। প্রয়োজন নাই। প্রয়োজন নাই। আর তোমার প্রয়োজন নাই, তোমার কোনো প্রমিনেন্ট ফিগার না তুমি। কি প্রমিনেন্ট ফিগার আর কি আছে? আপনারা কোনো গভর্নমেন্ট অথরিটি না, আমরা জবাব দেই না আপনার কাছে। সংবিধান শিখে আপনার গভর্নমেন্ট অথরিটি জানাইয়া পারমিট লইয়া আইন। পারমিট লইয়া আইন, আমরা দেখামু। এসব মোবাইল রাখো তুমি। যথেষ্ট রেসপেক্ট সহ দেখামু। আইলে তো পারমিট লইয়া আইন। দুনিয়া হতে উড়াই দিও। আচ্ছা। মানে তোমার private property, government property না। দুনিয়া নাই। এর কোনো বাড়া গেছো না। এর আগেও তো সিজ হয়েছিল। সিজ হলে হইব, গভর্নমেন্ট দেখবো, তোমার কি? তুমি কেন? আরে গভর্নমেন্ট দেখবো বল, বিএস দেখবো, প্রশাসন দেখবো। তুমি প্রশাসন কি দেবো? যাও প্রশাসন আনো, ডিএম আনো, সিএম আনো, এসডিএম আনো। এসডিএম আনো, যাও। আচ্ছা, আচ্ছা। হ্যাঁ? কি কইছেন? এরিয়ার ভিতরে ঢুকবে না। মেরা নেবেন? তার মনে তো নাই। এরিয়ার ভিতরে ঢুকবে না। পুলিশ জানামু, পুলিশ জানামু। জানান, জানান, আপনাকে আপনার কাছে হাত তুলছি। না, না, 100 বার না। আমরা শুধু কথা কইতে আসছিলাম। না, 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 আপনার At last, Belonia Police and Food Safety Department arrived at the location after they got the complaints of the company. জলের বোতল নিয়ে একটা অভিযোগ আছে পরে আপনারা এখানে আসলেন স্পটে, কি দেখলেন এবং শেষ পর্যন্ত কি সিদ্ধান্ত নিলেন? শেষ পর্যন্ত তো আমরা এটাই কইতেছি যে এটা যেহেতু ম্যানুফ্যাকচারিং ইউনিট সাউথে আছে, তো সাউথের ল্যাবেই দেখা হইব। আর আমরা তো যা আমরা অবজারভেশন করছি, এটাই আমরা মানে এটা লেখা আমরা দিয়ে দিব আর কি। আর অ্যাকশন তারা already improvement notice দেওয়া আছে, শুধু এই মানে ট্রান্সপোর্টের লেগে না, পুরো ম্যানুফ্যাকচারিং ইউনিটের লেগে সাউথের থেকে এটা করা আছে, ইমপ্রুভমেন্ট নোটিশ দেওয়া আছে, তারা কারেকশন করার টাইম দেওয়া আছে, ওই টাইমটা তো গেছে গা, তারা তবুও ইমপ্রুভমেন্ট করছে না। তো এই অ্যাকশনটা আবার সাউথের থেকে নেওয়া হচ্ছে। মানে জলের মধ্যে যে যে বিষয়গুলি বোতলে মানে বাজার ছাড়ার আগে যে যে নিয়মগুলি মানার কথা ছিল, আপনারা নোটিশ দিয়েছেন, সময়ের মধ্যে তারা করেনি এটা এখন পর্যন্ত। তারা করছে। যেমন customer care number থাকতে লাগে, আর ওই manufacturing date, batch number, এটা ওই body of the বটলের মধ্যে থাকতে লাগে। তারা তো শুধু ওই লেবেলের লগে দেওয়া দিচ্ছে আর কি, স্টিকার মাইরে। এখন আপনারা কি করছেন এখন শেষ পর্যন্ত? এখন তো আমরা অবজারভেশনটা দিব, অবজারভেশনটা দিয়ে সেটা ওই সাউথের লেভেলে সাউথে। অ্যাকশনটা নেওয়া হইবে আর কি। মানে যে অভিযোগগুলি ছিল, যে অভিযোগগুলি উঠেছিল, এটা কি সত্যতা পেয়েছেন আপনারা? যে অভিযোগগুলি ছিল, হ্যাঁ, হ্যাঁ। সত্যতা পেয়েছেন? কোন দপ্তর থেকে আপনারা এটা অভিযানটা করছে, এসেছে? Department. Health department. কি নাম? ডক্টর হিরানি জমাতিয়া, food safety officer. Food safety officer. Food Safety Department and Belonia Police kept their words that this company will be punished under the law for this offensive action. Bureau Report, Chini Khorang. 25-foot segun wood was caught in the train that was going from Dharmanagar to Silchar. The value of the wood will be worth 35,000 rupees in the market, but the forest ranger could not arrest any of the offender. A secret information has been sent to Dharmanagar Forest Department from before that segun and other woods were being exported illegally under the nose of RPF and GRPF jawans for over a years, which is why on Thursday, under the initiatives of Dharmanagar Subdivisional Forest Officer Subrata Sen and Ranjan Hemanta Debnath, Forest Department officer raid train that was going from Dharmanagar to Silchar. During the raid, 25 feet segun wood was recovered in the blast compartment of the train. The value of the wood will be worth 35,000 rupees in the market, but the forest ranger could not arrest any of the offender. ছবিটা উল্টো বালা করে। কাঠগুলো অ্যাকচুয়ালি আজকে 3:30 পিএম একটা ইনফরমেশন আসে আমাদের রেঞ্জ অফিসারের কাছে, কিছু অবৈধভাবে কিছু কাঠ বোঝাই করা আছে রেল স্টেশনে, রেলের কামরাতে। সেই মোতাবেক আমরা এখানে আসি, এসে রেল দপ্তরে যারা আছেন, এখানে যারা জিআরপিএফ এবং পিএসএস যারা আছে, তাদেরকে নিয়ে আমরা যৌথভাবে অভিযান করি। তো অভিযানের মাধ্যমে দেখি একটা কামরাতে এইভাবে সেগুন কাঠ লোডিং অবস্থায় ছিল। As per proceeding আমরা এবার তাদের মাধ্যমে এটা সিজ করি। তো যেটা সোর্স, এটা যেহেতু একদম এটা লোকালিটি এরিয়ার মধ্যে এবং যেখানে রাখা ট্রেনটা ঠিক মিডল স্টেশন লাইনে আছে, তো সেক্ষেত্রে সোর্স এবং ইনফরমার বা এটা কি ওনার্স, এটা ডিটেলসলি আমরা ওদের কাছে ন্যস্ত করেছি। যারা রেল পুলিশের দপ্তরে আছেন, তারা ইনফর্ম করবেন বা আমাদের আশাবাদী যে ওনারা এটা বের করতে পারবেন যে কীভাবে এটা আসছে বা কীভাবে নেওয়া হচ্ছে। ঘটনা হচ্ছে যে এই ট্রেনে করে এই কাঠগুলো এখান থেকে যাচ্ছে, সেই বিষয়ে কি আপনারা মানে তাদেরকে জিজ্ঞেস করছে, এই ট্রেনের মধ্যে যে কাঠগুলো ওঠানো হয়েছে, এগুলো প্রচণ্ড সময় লেগেছে, প্রচুর সময় লেগেছে, কিভাবে এই ট্রেনের মধ্যে কাঠগুলো এলো? না, ওটা নিয়ে তাদের সঙ্গে আমি জিজ্ঞাসাবাদ করি, কিন্তু তারা প্রাথমিক অবস্থায় বলতে পারছে যে এটা তাদের অবগতের মধ্যে নেই। কিন্তু এক্ষেত্রে একটা সন্দেহাতীত থাকে, কারণ যেখানে আমরা দেখছি, যেখানে ট্রেন দাঁড়ানো অবস্থা বা যেখানে যেভাবে উঠানো হয়েছে, এটা এতটা সিকিউর পজিশনে হওয়ার কথা না। তো আমি আশাবাদী যে রেল দপ্তরে যারা আছেন, আধিকারিকরা আছেন, তারা এটা নিয়ে ইনভেস্টিগেশন করবেন এবং সঠিক পদক্ষেপ তারা নেবে। আমি আশাবাদী। প্রত্যেক সময় যখন ট্রেনে আমরা উঠি কিংবা বাইরে যাই, তখন দেখি যে এই ট্রেনগুলো বন্ধ থাকে, কিন্তু আজকে আমরা দেখলাম যে ট্রেনের দরজাগুলো খোলা। এটা তো অ্যাকচুয়ালি আমারও ঠিক স্টেশন ব্যাপার বা ট্রেনের যে সিস্টেমেটিক ব্যাপার, সেটা আমার অবগত না। তো এটা নিয়ে স্টেশনের যারা দায়িত্বে থাকেন বা আরপিএফে যারা থাকেন, তারাই সবচেয়ে ভালো বলতে পারবেন। স্যার, কতটুকু কাঠ পাওয়া গেছে? 25 টু 30 সিএফটি। আর এটা কোন ট্রেনে পেয়েছেন আপনারা? এটা হলো আপনার ধর্মনগর টু শিলচর ট্রেনটা। এটা ট্রেন নাম্বার 05678। স্যারের নাম? সুব্রত সেন। আরে কান্দো লইলে পরে তুমি আইবা কেমনে? না, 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 একজনে নেওয়া যাইব। এমনি দেখতে বড়, এমনি পাতলা আছে। ধরো, ধরো। না, না, পাতলা। Bureau Report, Chini Khorang. On Wednesday, the All India PAS and Solidarity Organization, including the leftist party of the state, marched in strong protest against Israel's attack on Palestine. At the end of the procession, a meeting was held at Orient Chowmuhani. আক্রমণ বন্ধ করতে হবে। ইসরায়েলের একতরফা প্যালেস্টাইনের উপর সশস্ত্র আক্রমণ বন্ধ করতে হবে। নইলে সংগ্রাম, যুদ্ধ নয়, শান্তি চাই। যুদ্ধ নয়, শান্তি চাই। প্যালেস্টাইন ইসরায়েলি আক্রমণের বিরুদ্ধে শান্তিকামী মানুষ এগিয়ে আসুন। Former Chief Minister Manik Sarkar, CPIM State Secretary Jitendra Chaudhary, CITU Secretary Shankar Prasad Datta, and CITU President Manik Dey and others took part in the procession. Standard protocol. They are waging the freedom struggle for last couple of decades, and they are the Jews in the name of the Zionism. They forcibly occupied the Palestinians' land. And now from last week, there the indiscriminate bombardment, killing of the innocent children, women, even the hospitals and schools also not spared. And that is being done under the aegis of the US imperialism. And there, unfortunately, our government of India, since the independence and before that, the stand of the government of India is in favor of the Palestinians, their independence. But it recently held the Council of the United Nations. There, one resolution was moved by the Jordan to stop this aggression, to stop this attack, bombardment upon the Gaza, the Philistines, and on humanitarian ground to ensure the supply of all human needs. But there, under the aegis of the US, government of India, they remain abstained. But of course, the resolution was passed by the majority vote. So this is very shocking that our government under the leadership of the BJP, Narendra Modi, now they are backing this killer Israel and backing the ploy of the US imperialist. So against this move today, the different mass organizations, the Kisans, our workers and other people, they arranged this rally today that government of India, they should move against this ploy of the US imperialist against the Israel and to stop this aggression, to stop this attack, the genocide against the innocent people in Israel. Reported by Amit from Agartala, Chini Khorang. Today's news has come to an end. For more exclusive news and to get latest update about the state and the nation, keep watching Chini Khorang. দুর্গোৎসবের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়া, 9ই অক্টোবর থেকে 21শে অক্টোবর পর্যন্ত। অফারে আছে প্রতি গ্রাম সোনার মজুরিতে 25%, হীরের গয়নাতে 15% ও গৃহরত্নের মূল্যের ওপর 10% ছাড়। ডেইলি লাকি ড্রয়ে তিনটি স্বর্ণ মুদ্রা, মেগা ড্রয়ে দুটি করে এসি, ফ্রিজ ও ওয়াশিং মেশিন জেতার সুবর্ণ সুযোগ। রয়েছে আপনার ঘরের পুরনো সোনার পরিবর্তে নতুন গয়না এক্সচেঞ্জের সুযোগ। স্বর্ণ শারদিয়া অফারের দিনগুলোতে রবিবারেও আমরা খোলা আছি। গোপীনাথ জুয়েলার্স, শুদ্ধতা ও অনুভূতির যুগলবন্দি। আমাদের ঠিকানা হরিগঙ্গা বসাক রোড, পিএনবি ব্যাংকের বিপরীতে। রাধাকৃষ্ণ জুয়েলারি নিয়ে এসেছে শারদিয়া স্বর্ণবাহার। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 225 টাকা ছাড়, হীরের গয়নার মজুরিতে 75% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গৃহরত্নের মূল্যে 10% ছাড়। এছাড়াও থাকছে মেগা ড্রতে তিনটি স্কুটি অথবা তিনটি হীরে নেকলেস জেতার দুর্দান্ত সুযোগ। সঙ্গে প্রতিদিন চারটি সোনার কয়েন জেতার সুযোগ, আর প্রত্যেক কেনাকাটায় থাকছে নিশ্চিত উপহার। রাধাকৃষ্ণ জুয়েলারির শারদীয় স্বর্ণবাহার চলবে 11 থেকে 20 অক্টোবর পর্যন্ত। প্রতিদিন খোলা থাকবে শোরুম। সকলকে জানাই সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর ও বিলোনিয়া। Making charge o norok okay manai. Khulumkha, O Asha mwtaini jorao norok jotoni nok nukhungono kaham kwrwng, tongthok chathok tei chwngsacha wngwi tongthwng. Omo hai jora kahamni jorao Swarna Kamal Jewellers tubui phaikha norokni bagwi kaisa kaham offer. Oro jagao norok manai rangchakni bainao 25% khe khaiklaimung tei mega lucky draw o tongnai 40 gram ni rangchakni kanmanwi. Hwnkhe daily lucky draw khe tongnai kaitham home appliance. Tei oro jagao kwcham rangchakni manwino swlaiwi norok hallmark gwnang kwtal rangchakni manwi mananibo sep mano. O mandano rwgwi norok jotono no borokno ang kha bai khobo. Hwnkhe o Asha mwtaini jora norok jotoni bagwino chwngsasa tei tongthotok wngwi tongthung. Hambai. Hambai. আরে দাদা, এত খুশি? নতুন কম্পিউটার? নতুন কম্পিউটার। তো কত দিয়ে নিলে? বিশ্বাস হবে না, 7000 টাকা। কি? মাত্র 7000 টাকা? মাত্র 7000 টাকা। কোথা থেকে নিলে? Bright computer. Bright computer? তাহলে চলুন, আমরা ঘুরে আসি ব্রাইট কম্পিউটার থেকে। রাধাকৃষ্ণ জুয়েলারি নিয়ে এসেছে শারদীয়া স্বর্ণবাহার। প্রতি গ্রাম সোনার গয়নার কেনাকাটায় 225 টাকা ছাড়, হীরের গয়নার মজুরিতে 75% ছাড়, রূপোর গয়নার মজুরিতে ও পরীক্ষিত গ্রহরত্নের মূল্যে 10% ছাড়। এছাড়াও থাকছে মেগা ড্রতে তিনটি স্কুটি অথবা তিনটি হীরের নেকলেস জেতার দুর্দান্ত সুযোগ, সঙ্গে প্রতিদিন চারটি সোনার কয়েন জেতার সুযোগ, আর প্রত্যেক কেনাকাটায় থাকছে নিশ্চিত উপহার। রাধাকৃষ্ণ জুয়েলারির শারদীয় স্বর্ণবাহার চলবে 11 থেকে 20 অক্টোবর পর্যন্ত। প্রতিদিন খোলা থাকবে শোরুম। সকলকে জানাই সাদর আমন্ত্রণ। রাধাকৃষ্ণ জুয়েলারি, উষা বাজার, আগরতলা, ধর্মনগর ও বিলোনিয়া। শ্যাম সুন্দর কোম্পানি জুয়েলার্স নিবেদন করছে বিশেষ একবিংশতি বার্ষিকী শারদীয়া স্বর্ণ সম্ভার 2023। সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার প্রিয় সোনা ও হীরের গয়নার আনন্দময় বার্ষিক প্রদর্শনী। প্রতিটি কেনাকাটায় নিশ্চিত স্বর্ণমুদ্রা, 20 গ্রাম ও তার ঊর্ধ্বে সোনার গয়নার কেনাকাটায়। তার নিচে প্রতি কেনাকাটাতেও থাকছে আকর্ষণীয় উপহার। 200 টাকার ছাড় প্রতি গ্রাম সোনার গয়না কেনাকাটায়, 75% ছাড় হীরের গয়নার মজুরিতে, 15% ছাড় গ্রহরত্নের এমআরপির ওপরে। Daily lucky draw গৃহস্থালী সামগ্রী, মেগা ড্র পাঁচটি স্কুটি, পাশাপাশি আছে সোনায় সোহাগা গয়না কেনার বিশেষ ডিসকাউন্ট স্কিম, পুরনো সোনার বদলে নতুন গয়না, জিএসআই আইজিআই পরীক্ষিত গ্রহরত্ন, একেবারে সহজসাধ্য দামে চোখ ধাঁধানো হীরের গয়নার সম্ভার। শারদীয়া স্বর্ণ সম্ভার 2023, সোমবার 9 অক্টোবর থেকে শুক্রবার 20শে অক্টোবর। সবার সাদর আমন্ত্রণ। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, খোয়াই, উদয়পুর, ধর্মনগর, কলকাতা। আমরা প্রতিদিনই খোলা আছি। আসন্ন শারদীয়ার এই পুণ্য লগ্নে ক্রেতা বন্ধুদের কাঙ্ক্ষিত সাজে সাজিয়ে তুলতে মা কুঞ্জশ্রী জুয়েলারি আরও একবার হাজির সোনার গহনার আকর্ষণীয় সম্ভার নিয়ে, যেখানে আপনারা পেয়ে যাবেন সোনার গহনার মজুরিতে 30 শতাংশের বিশেষ ছাড়। সাথে থাকছে প্রতি 50,000 টাকার কেনাকাটায় নিশ্চিত উপহার ও 1 লক্ষ টাকার কেনাকাটায় একটি সোনার কয়েন। এছাড়া যে কোনো রূপোর গহনার মজুরিতে পেয়ে যান 100 শতাংশের বিশেষ ছাড়। আকর্ষণীয় অফারগুলো চলবে শুধুমাত্র 7ই অক্টোবর থেকে 24শে অক্টোবর পর্যন্ত। তাই মেতে উঠুন পুজোর আনন্দে, আর কেনাকাটা হোক শুধুমাত্রই মা কুঞ্জশ্রী জুয়েলারির সাথে। মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর, পশ্চিম ত্রিপুরা। Swarnakomal Jewellers Sharad Orgo o samwtaini bagwi kaham sokha tei khaikwlaimung rwjaknai 11th October ni simi 21 October jora. Mega lucky draw o tongnai 40 gram ni rangchakni kanmanwi tei daily lucky draw o tongnai tinta home kitchen appliances, salbrum kanmanwi paimani logi o tongnai rangchakni puisa, 100% khaikwlaimung rwjaknai hirani kanmanwini bainao, 25% khaikwlaimung rwjaknai rangchakni kanmanwini bainao, salbrum paimani logi o sokhat bo rwjaknai. Kwcham rangchakni kanmanwino swlai kwtal hallmark gwnang rangchak painani sep kaham bo rwjaknai. O samwtaini tero chwngsasa wngwi tongthwng. Tripura hasteni joto lukurokno o samwtaini kha kaham yapharo. দুর্গোৎসবের আয়োজনে গোপীনাথ জুয়েলার্স নিয়ে এসেছে স্বর্ণ শারদিয়া, 9ই অক্টোবর থেকে।